আজকে আপনারার লগে আরেকটা Friday vlog share করিলাইমু। আসসালামু আলাইকুম everyone, welcome to আমিকাস ডায়েরি। কিতা খবর, সব ভালা আছইন নি? আপনারা কিতা কেউ ফিল করতা পাররা নি, শুক্রবার যে তাড়াতাড়ি আয়, ফট করিয়া সপ্তাহ ঘুরি যায়, বুঝাও যায় না। সব সময় ট্রাই করি শুক্রবার আইলে একটু স্পেশালি কাটানির লাগি বা অন্যান্য দিনর তুলনায় শুক্রবারটা একটু ভালাভাবে থাকার লাগি। যেহেতু ছোট থাকি দেখিয়া আইছি শুক্রবার আইলে আলাদা একটা ভাইবস থাকতো, কিন্তু এখন তো আর আগের দিন নাই। এরপরেও আলহামদুলিল্লাহ, আল্লাহ শুক্রিয়া, আমরা সবে মিলিয়া যতখান পারি এনজয় করি ভালাউ। আর আজকে শুক্রবারটাও ভালা কাটছে, যেহেতু সাহালর নানা নানু আইছলা, তো আমরা ভালাউ এনজয় করছি। সকালে ঘুম থাকি উঠিয়াউ আগে আমরা চা নাস্তা করিলছি। করার পরে সাহালর আব্বু, চাচ্চু তারা আইছইন, তো ইনোর মাঝে আমরা সবে মিলিয়া মুড়ি মাখাইছি। আর ট্রাস্ট মি, আজকের মুড়ি মাখাটা অত মজা অইছিল, আমি আমার নিজর হাতে মাখাইছি। জানইন নি, আমার কাছে লাগছে আজকের মুড়ি মাখাটা সব থাকি বেস্ট অইছে আচার দেওয়ার কারণে। বেলফইর আচার যে গ্রেভি আছিল, ওগু দেওয়ার কারণেও সারা মুড়ি মাখার টেস্ট ডিফারেন্ট অই গেছে, অত মজা অইছিল। আর তো এরপরে আমরা দুই বইনে মিলিয়া রান্দা বাড়া স্টার্ট করি দিছি। তাইন আমারে কাটি কুটিয়া সবটা রেডি করিয়া দিলাইছইন, আর আমি ইনো আস্তে আস্তে রান্দা বাড়া স্টার্ট করি দিছি। তো ফার্স্টে আমি ভুনা খিচুড়ি বানাইলিছি। ভুনা খিচুড়ি প্লাস আখনির কম্বিনেশন সবটা মিক্সড করিয়া আর কি এখানো বানাইছি। আর আলহামদুলিল্লাহ মজাও অইছিল, ভালা লাগছে খাইতে। আর এরপরে বানাইছিলাম দেশি মুরগিরে রোস্ট লাখান করিয়া আর কি ভুনা করছি। আর মাশাআল্লাহ সিদ্ধ অইতে অত টাইম লাগছে। দেশি মুরগি এমনেও একটু সিদ্ধ অইতে টাইম লাগে ব্রয়লার মুরগির তুলনায়। আর আমার কাছে নানি ব্রয়লার মুরগিও ভালা লাগে খাইতে। কত মানুষ আছে নানি খাইন না বা ভালা লাগে না, বাট আমার ভালা লাগে খাইতে, মজা লাগে। আর এরপরে তো বানাইলিছিলাম পেঁয়াজি আর বেগুনরে ভাজিলিছিলাম। তো আমি আগের যে ভিডিও পোস্ট করছি ওগুর মাঝে আমি বারবার বেগুনি কইছি, তো আমি এখন দেখছি ভিডিও দেখিয়া আমি রিয়েলাইজ করছি যে আমি বেগুন ভাজারে বারবার বেগুনি বেগুনি কইরাম। আর অত আজকের আমার রান্দা বাড়াও কমপ্লিট, আমরা সব একলগে বইয়া যে গফ সফ করিয়া ভাত খাইছি। আলহামদুলিল্লাহ আজকের দিনটা খুব সুন্দর করি কাটছে। আমার আব্বা আম্মা এমনেও এভরি মান্থ দুই থাকি তিনবার আইবা সাহালরে দেখার লাগি, আমরারে দেখার লাগি। কিন্তু আজকের আওয়াটা আছিল একটু স্পেশাল, একটা সুখবরর লাগি মিষ্টি লইয়া আইছইন আমরারে মিষ্টি মুখ করানির লাগি। আর আমরাও মিষ্টি খাইলিছি সবে। আর ইনশাআল্লাহ সামনে যেটা দিন আইবো, ভালা আইবো, আরো সুন্দর মতো যাইবো, আমরা সবে ওলা একলগে আরো এনজয় করতাম। সামনে দিয়া আমরা ওয়েটিংও আছি সব। আর তো আমি আর আমার বইনে যে গফ সফ কররাম আর দুইজনে বইয়া মিষ্টি খাইরাম। আর এন্ডা বাচ্চা দুইটারে তারার নানা নানু দাদুর কাছে দিয়া আমরা যে রিল্যাক্সে বইয়া গফ করছি। আচ্ছা, আপনারা কিতা কেউ কোনো সময় দই আর মিষ্টি একলগে ট্রাই করিয়া দেখছিলা নি? যদি না করিয়া থাকইন, তাইলে ট্রাই করিয়া দেখইন জানো যে সুন্দর একটা টেস্ট আয়। আমার বইনেও পয়লা কইছিল ট্রাই করতো না, এরপরে তাইরে জোরে করাইছি, তাইরও ভালা লাগছে। আর অত সাহালে নানারে পাইলিছইন, তাইন তো যে এনজয় করা নানা নানুর লগে। আর তো এরপরে আমার আব্বা আম্মা তারাও গেছলা গিয়া, আর রাত্রে 9টার সময়।